나무를 이렇게 쟁여놨네. 죽겠다. 아이고 이런 놈은 맥없이 놀라고 그냥 볶아먹다가 하고 떡볶이 하고 것도 일이고 넣는 것도 일이고 옮기는 것도 이렇게 갖고 잘 혼자 이렇게 손봐야지. 또 이것도 아무나 못해. 요것이 많이 넣잖아. 쾅 짚고서 떠나가 이제 막 우당탕탕탕요 막 허물어지는 소리가 무서워서 내가 할머니 기다렸어. 근데 따숩기는요 금방 그냥 따숩지. 아버지가 힘들지. 입술이 부르터도. 여기는 이제 고구마, 고구마 같은 거 이제 하나 두 개씩 넣고 구워 먹으면 되겠다. 고구마 이렇게 고. 그래갖고 고구마가 이렇게 미리 비치가 되어 있구만. 고구마. 소리야 이거 어때? 벽난로 어때인 것 같아? 따뜻해? 야 할아버지가 할머니 일을 만들어줬다. 어? 어디 불도 못 거쳐 먹도록 못 나가게 만들고. 세상에 한 시간을 누웠을 수가 없어 작게니. 근데 누워만 있지 말고 운동이야 하더라고. 그래도 운동을 안 한 게 이제 꾀를 쓴다는 것이 이걸 썼나 봐. 머리는 좋다는 게. 자기 깔좀 봐라. 아이고 허리 아파. 설세 발음이 죽으면 어떡해. 조상이야. 지금 버티는 거야 지금. 어머 깜짝이야. 요거를 열어야 돼. 아 그래요? 이거를 잘못하면 닫아야 불이 타. 열어놓으면 안 타. 이거 닫고 요거 열고. 이게 이제 그 공기. 이거 하고 저거 닫힘 열이. 막 너무 타면 이제 저거는 하고 요걸 좀 열고 저거 이걸로 다 조정이요. 요거 또 너무 뜨거우면 이렇게 조금 닫고 이걸로. 이게 요것도 살살 혼자 나무를 그 조종을 해야 한다. 이제 나 터득. 이제 좀 터득했구만. 처음에는 몰랐는데. 그냥 잠도 못 자. 하나도 못 자. 잠은 꺼져. 잠들면 꺼져. 잠들면 그러면은 잠이 안 와. 다다다다다 떨어. 그러면 또 이나가고 또 넣고. 이걸로 막 비워야 돼 또. 이거 신경 쓰느라고 잠도 못 야 자고요. 때문에 내가 그러니까 그 불 꺼져 먹으면 이 토치를 이제 또 켜야 하는구만요. 이막 부살게 넣고 또 그러니까 안 꺼져 먹어야겠구만. 근데 안 꺼칠란 게 이제 안도 못 오고 눈도 못 오고 노상 뒤다보고 있어야 돼. 야 그런 법이 있냐? 아이고 얘 말이 안 돼. 여기 아빠가 문 열었어. 그래도 여기는. 불멍을 하고 좋게 아버지냐. 아니 맨날 운동이야 그래요. 아 그냥 누워는 게 편하고 사는 건데 왜 이렇게 운동이야 하더니 이제 이건 운동이 아니라 완전 노동을 시켜버려. 운동을 넘어서는 죽이는 거라. 소유 불멍하네 불멍. 여기 불멍하러 왔다요. 불멍. 아이고 지금 다음 소유야 불 잘 타? 맨날 전에 돈도 주고 구경도 하고 하려고 오늘 그 용의식을 육박회관의 중동 3개국 순방 일정을 마친 문재인 대통령이 오전 서울공항에 도착했습니다. 문 대통령은 이번 일정에서 아랍에미리트연합과 4조 원대의 천공투 수출 계약을 체결했고 이제 투어는 K9 자주포 수출을 위한 물밑 협의를 진전시키는 등 방산 분야 협력에 힘을 쏟았습니다. 사우디 방문 기간에 한 GCC 힘들어서 걸지. 지성이도 그렇게 안 춥지? 네. 아이고. 익었다 잘 익었다 야. 익었어? 앉아봐. 봐봐. 뜨거. 지성이도 먹어봐. 엄마가 잘라줘야지. 네. 아, 잘 익었다.
안타 고양 잘 됐네. 응. 안 타고요. 아따 좋다야. 너 하나씩 뒷대 하나씩 넣고 아 먹어. 뜨거. 야 할머니가 열심히 나무를 내서 익은 거야. 할머니가 먹어봐. 그 자전거 잡아줬어? 오빠도 처음에 그렇게 했었어. 그래갖고 조금씩 이게 늘어나갖고, 이 지호야. 오빠는 몇 번, 한 두어 번 왔을 때 한 게 감이 와요 했어. 근데 요거는 감이 뭔가도 몰라. 다리도 짧아갖고 안 돼. 아, 다리가 짧아서 안 돼. 그게 세발 자전거 있을 때 배웠어야 돼. 그 전에 세발 자전거, 애들은 세발 자전거 때 배워야 돼. 쪼이고 진짜 잘 익었다. 이것도 잘 익었어. 아우, 뜨거. 아우, 뜨거. 아우, 뜨거. 저도 먹어, 이거. 아따, 재호야. 맛있다, 야. 이봐. 먹어봐. 아빠 한 점 먹어봐. 잘 익었지? 응.